봄이 왔어요 봄이 왔어요 봄이 왔어요 봄이 왔어요 바람이 따뜻하네 기분 좋아 개나리꽃이잖아 노랑 노랑 예쁘다 아 짜잔용이랑 같이 봐야지 짜잔용 뿅뿅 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 꽃이 피었어요 아주아주 예쁘게 피었어요 맞아 봄이 오니까 꽃도 피고 정말 좋지 않아 오늘은 우리 꽃 구경 할래? 우와 꽃 구경? 좋아요 좋았어 그럼 변신방귀 부탁해 뿅뿅 네 변해라 변해 변신방귀 뿅뿅 뿅 뿅뿅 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 iałem 뿅뿅 뿅뿅 Dog Cop 한 번 맞춰볼래? 네 좋아요 친구들도 같이 맞추자 어서와 친구들 모두 모였죠 네네 있잖아 짜잔형이 그러는데 개나리를 아주아주 좋아하는 친구가 있대 맞아요 과연 그게 누굴까요 우리 친구들 잘 듣고 맞춰보세요 나는 알에서 태어납니다 알? 동그란 알? 알을 깨고 나오면 엄마를 부르죠 삐약삐약삐약삐약삐약 나는 누구일까요 병아리야 병아리야 병아리 아 그러고 보니까 오늘 노란 병아리 친구들이 개나리를 입에 따다 물고 봄나들이를 갔대요 우와 자 우리 친구들 다같이 나리나리 나리나리 개나리 이래 따다 물고여 병아리 대종종종종 봄나들이 갑시다 봄나들이 갑니다 한 번 더요 한 번 더 좋았어 한 번 더 날인가요 나리나리 개나리 나리나리 개나리 이래 따다 병아리 종종종 봄나들이 갑니다 뾱뾱뾱뾱뾱뾱 어? 그런데 병아리들이 어디로 나들이 갔을까요? 글쎄 어디 보자 포근한 봄바람이 솔솔 부는 여기 있을까? 새싹이 쑥쑥 자라는 여기 있을까? 어? 여기 있어요 병아리 아 나 여기 있어 꽃도 보고 나비 따라 쫑쫑쫑 신나게 놀았어